আমার ধারো একজন মেয়েলুক বওয়াত আপনারা দেখতরা, তান স্তনর মধ্যে টিউমার অইগেছে, মারাত্মক বড় রোগ। ছোট বাইচ্চা একটা আছে, ইটা অইলো 24 দিন বয়স, না নি? 24 দিনর ছোট বাইচ্চা একটা আছে। তো ডাক্তারে কইছইন অপারেশন করার লাগিয়া, বিরাট অঙ্কের একটা টেকার প্রয়োজন, খুব গরিব ফ্যামিলির, আর ই মানে অস্তিত্ব নাই যেন ডাক্তারর কাছে গিয়া ঔষধ করতা। মানে জীবনে অনেক রোগ আপনারার কাছে লইয়া আমরা আইছি, অনেক পেশেন্ট লইয়া আপনাইনতর কাছে উপস্থিত অইছি, কিন্তু ই ধরনের পেশেন্ট আমরার কাছে প্রথম। শুনিয়া মানে মনর মাঝে খুব আক্ষেপ লাগছে, খুব কষ্ট লাগছে যে আমরা শুনিয়া তাড়াতাড়ি আই গেছি, কারণ ছোট বাইচ্চা ইটার, ইটাও তো মার দুধ লাগে। আমরা সারাও তো মার দুধ খাইয়া বড় অইছি। সাধারণত এই ছোট বাইচ্চা ইটার লাগি তো এখন যদি বাজারর বাজারি দুধ খাবাইন, গরুর দুধ খাবাইন, অইন্য বানাইল কুনু জিনিস খাবাইন, তে ইটা কিন্তু বাইচ্চার লাগি স্যুট করতো নায়, বরং উল্টা ক্ষতি করি দিবো। কিন্তু খুব তাড়াতাড়ি ই মেয়েলুক সুস্থ অইয়া উঠার দরকার অতার লাগিয়া, যেহেতু ছোট বাইচ্চা একটারও খানির প্রয়োজন। তো আপনারা সব ভিডিওত সাহায্য সহযোগিতা করিয়া আইতরা। আমি তো আর কইতাম কিতা, আপনারা যেভাবে সাহায্য সহযোগিতা কররা, ইটা মানে ভাষায় প্রকাশ করার মতো নয়। আপনাইনতর কিলা মানে আপনাইনতর শুকরিয়া আদায় করতাম। আর আমরার অইলো একমাত্র সাহস, আমরার শক্তি, আমরার মনোবল অইলা আপনারা। আমরা সবসময় কই, আপনারা আমরা বরাক কণ্ঠর একটা পরিবার, আমরা সারায় মিলিয়া অইলে আমরা বরাক কণ্ঠর একটা পরিবার। আমরা পুরা পরিবারে মিলিয়া আমরা ই বইনরে সাহায্য সহযোগিতা করিয়া সুস্থ করিয়া তুলতাম। তো আপনারা আমরারে সারায় সহযোগিতা করতা। আর তুমি কিচ্ছু কও গো। আল্লার ওয়াস্তে আমারে আপনারা থুড়া সাহায্য করুন। আমার মা বাবা কেউ নাই। হ্যাঁ, আর এখান বিষয় অইলো, ই মেয়েলুকর মাও নাই, বাবাও নাই। ও মামুন্তে আনিয়া বাড়িত রাখছইন, তাইন তাইন চাওয়াচিতা কররা। তে মামুনও তেমন সবল নায়, বুঝছইন না নি? তাইন তাইনও মেহনত মজদুরি করিয়া খাইতরা। আর তুমি কতদিন রে বেমার? আইজ অই যার 26-25 দিন কুল্লা। বেমার না নি? জি। আচ্ছা, তুমার ছোট মনাইটার এখন মানে কিতা খাওয়ারায়, কিলা কিতা কররায়? গরুর দুধ খাওয়াই। গরুর দুধ খাওয়ারায়? জি। তুমার ছোট মনাইটা সুস্থ আছে নি? না, তাই অইলা সুস্থ নায়। সুস্থ নায়। আচ্ছা, এরে ওখানো কেউ আছে নি? মনাওটারে একটু আনো না। আপনাইনতরে আমরা ছোট মনাওটাও দেখাইলিয়ার, একটু অপেক্ষা করইন, দেখিলিবা। ওই দেখইন ছোট মনাইটা। আর উপস্থিত আমরার বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া সামান্য সাহায্য দিয়া যাইয়ার। ওগুন রাখো। আমার বিশ্বাস, আপনাইনতে বেশি বেশি করি সাহায্য করবা, কারণ ইরকম ঘটনা হয়তো আপনারা প্রথম শুনছইন, বুঝছইন নি? আর মার উরো বেমার অইগেছে, কারণ উরো খাওয়া বন বাইচ্চাটা। আমরা সারাই আল্লাহ আমরারে যত আমরা বড় অইছি, মার দুধ খাইয়া বড় অইছি, আর এই ছোট বাইচ্চাটারও ইটা কিন্তু খুব প্রয়োজনীয় খানি। পৃথিবীর প্রত্যেক মানে মার উরোর দুধ যেটা, ইটা আল্লায় কইছইন ইটা একটা ঔষধ। আর ইটা বাইচ্চারার লাগি সব থাকি বড় প্রয়োজনীয়। ইটা ছোট বাইচ্চারারে অসুস্থ অওয়া থাকি বাঁচাইয়া রাখে, কিন্তু আজকে অত বড় নিয়ামত থাকি বাইচ্চাটা বিরত আছে। তো যদি আমরা খুব তাড়াতাড়ি তানরে যদি ডাক্তারর কাছে লইয়া পৌঁছিতাম পারি, আর তাড়াতাড়ি যদি তান ট্রিটমেন্ট করানি অয়, তে আমার মনে অয় বাইচ্চাটায় আল্লার ই নিয়ামত উপভোগ করার সুযোগ পাইবো। তো আপনারা সারায় সহযোগিতা করতা, ওটাও আমার দাবি থাকবো।